ޖަޒާކިއްލާ ޚައިރަން. އީނާލް، މިހާރު ހާދަ ކުއްލި ކުއްލިއަކަށް ވިއްސާރަ ވޭދޯ؟ އެކަމަކު ބައެއް ދުވަސްކޮޅު ވަރަށް ހޫނުގަދަ. އެއީ ކީއްވެ؟ އެއީ އެކި ދުވަސްވަރަކީ އެކި މޫސުމުގެ ދުވަސްވަރަށް ވާތީ. ރާއްޖޭގަވެސް އޮންނާނެ ދެ މޫސުން. އެއީ އިރުވައި މޫސުމާ ހުޅަނގު މޫސުން. އޯ، އެހެންވީމާ ޔޫކޭޖީ ޑީގެ ކުދިން ވެސް މިއަންނަނީ މި ދެ މޫސުމުގެ ވާހަކަތައް ދޯ؟ އާ، ހިނގާ ބަލާލަމާ. ޝަމާހާ އާއި ޝަމްހާ އަކީ މަންމައަށް ވަރަށް އެހީވާ ދެ ކުދިން. މިއަދު ވަރަށް ހެނދުނާ މަންމަ ކުނިކަހަން ފަށައިފި. މި މަސައްކަތުގަ މި ދެ ކުދިން ބައިވެރިވި. ދަރިފުޅުމެންނޭ، އާދެބަލަ މަންމަ އެހީވެދޭން. މަންމާ، އަބަދަކު ކުންޏެއް ނުކެހޭނެ. ދޮންތިމެން ވަރުބަލިވެޔޭ. ތެދެއް މަންމާ، އިއްޔެވެސް ދެފަހަރު ކެހިން ދޯ ދޮންތީ. ކުދިންނޭ، މި ނަކަތުގެ ގަސްތައް އެކީ ތަޅާލާނެ. ކުނިކަހާ ތާހިރު ކުރަންވާނެ. މިޖެހެނީ ރޯން ނަކަތުގެ ވައި. ރޯނޭތަ ތިބުނީ ކާފާ؟ ކާފަ މިބުނީ ރޯނޭ. ނުރޯނެ ކޮއްކިއެއް. ނުރޯނެ ކޮއްކި. ކާކޭ ކިޔަނީ ރޯނޭ؟ ބަލަ މިޝްކާ، ކާކަށް އެ ކިޔަނީ ދަރިފުޅު ރޯވާކެއް ނޫނޭ. ރޯނު ނަކަތުގެ ވާހަކައެއް. އެހެންތަ ކާކާ؟ ސޮރީ ކާކާ. ދަރިފުޅުމެންނަށް އިނގޭތަ ދިވެހިރާއްޖެއަށް އަންނަނީ ދެ މޫސުން؟ ކާފަ އެބުނީ ތެދެއް. އެ ހުޅަނގު މޫސުމާ އިރުވާ މޫސުމާ. ރޯނަކީ ހުޅަނގު މޫސުމުގެ ނަކަތެއް ދޯ؟ ހައްވާ، މަސްކޮޅު ކައްކާ ހިއްކަފަ ފައްލަވާ ކުރަންވީ، ރިހާކުރުވެސް ކައްކަންވީ. މިހާރުވެސް ހުންނާނެ ފައްލަވަކޮށްފަ ހުރި ބަބުކެޔޮކޮޅެއް. ހައްވާ، ތިކާއެއްޗެހި ބޮޑަށް ފޮރުވޭނީ ހުޅަނގު މޫސުމުގަ، މަސް ފައްލަވަ ކުރެވޭނީ އިރުވާގަ. އިރުވާގަ ބޮޑަށް މި ކުރަނީ މަސްވެރިކަން ދޯ މުހައްމަދާ؟ އެ ބޮނޑިބަތްގަނޑު ވަރަށް މީރު އިނގޭ. މުހައްމަދާ، ދެން މަސްބަތް ހިފައިގެން ގޯތި ދޮށަށް ދަމާ ހިނގާ. ވާރެޔާ ބޯއްޓޯ ކުދިން ކުޅޭ ނާއްޓޯ. ތަންދޮށުލީ ކާއްޓޯ ކާޅު އެޅި މުޅޯއްޓޯ. ވާރޭ ދާން ހުވަފެން ދާން ތަތްކުރޮޅީ ފެން ހިންދާ. މާލެއިން ބޮޑަނައެއް ހީކަރުވައިގަނެގެން. އަލިފާން ކޮޅެއް ބަލާދާން ވާރެޔާ ހުއްޓަ ހުއްޓަ. މުލަނަކަތާ އެކު މަސްވެރިކަން ހެޔޮވެއްޖެ. ކެޔޮޅުންތައް ހެއްވާލައިފި. މަހަށް ފުރި މަސްވެރިން ހައްސަ ބާނައިގެން ރަށަށް ލަފަނީ. އޭތް އޯއި އެބަ އާދެ އޯއި. މަސްވެރިން ހައްސަ ބާނައިގެން އެބަ ލަފޭ އޯއި. އޭތް އޯއި އެބަ އާދެ އޯއި. މަސްވެރިން ހައްސަ ބާނައިގެން އެބަ ލަފޭ އޯއި. އޭ ކައްތާ، ރެސޯޓަކީ ހެޔޮ އެއްޗެއްތަ؟ ބަލަ، އިއްޔެއެއްނު އަހަރެމެން ގޮނޑުދޮށުން ފުޅަނގި ހޮވީ. އާ، ހައްސަ ނުބޭނެންވީ ސަބަބެއް ނެތް. މިހާރު އެންވެރިކަން އެހާ ރަނގަޅު. އޭ، ވާހަކަ ކުރުކޮށްލާ. މުހައްމަދު ލަފީ. ކަޅުބިލަމަސް، ކަޅުބިލަމަސް، ކަނޑުތަކުގަ އެބަ ފުމެޔޯ. ފަޅުވެރިއެއް އޮޑިވެރިއެއް ނެތި ކެޔޮޅާ އެބަ ނަށަޔޯ. ރަށު ތެރެއިން ފަރިވަޅުދޭ އައިކަތުންނޭ ނީވޭހޭ. ކަޅު ބިލަމަސް ކަނޑުތަކުގަ އެބަ ނަށަޔޯ އެބަ ފުމެޔޯ. ހައްވާ އަދަކު އެއްވީތީ ކަނދުގާ މޮށެބޮއެ. ގުޅިން އަވަދިކޮށްފި. ކަންނެލިވެސް ވަރަށް އެބަހުރި. ވިއްސާރަ އަލިވެއްޖެ، ކަނޑު މަޑުވެއްޖެ، މޫސުން ބަދަލުވެއްޖެ، ދޫނިތައް ހާލީގަ ތިބެ ލަވަ ކިޔަނީ. ހުޅަނގު މޫސުން ނިމި އިރުވައިވެއްޖެ، ކުދިވެރިން އުފަލުން ސަކަރާތް ޖަހަނީ. އީމާން، ކޮބާ އެއްކޮށް؟ އެއޮން އަންނަނީނު. ހިނގާ އަވަހަށް ފަށަމާ. ކިޔަވައިގެން ނިމުނީ ދެންމެ، އެހެންވެ ލަސްވީ. މަ ފަށާނީ ކެނޑޭ އިލޮށި. އާ ފަށާ. އެލަނގަލަން މިލަނގަލަން ސަދުންޏާ ފާގަލާ އަބުސީލާ ނޫމަސް ލަނޑާ ހިކާ ކުރުނބުލި ވަލަށް ދުވެގޮސް ފިލާން ދާންދަ އެކޮއެގެ އާމިނައްތަ ތަރި އޯލަ ތަރި. މިފަހަރު މަ އިނގޭ. އެލަނގަލަން މިލަނގަލަން ސަދުންޏާ ފާގަލާ އަބުސީލާ ނޫމަސް ލަނޑާ ހިކާ ކުރުނބުލި ވަލަށް ދުވެގޮސް ފިލާން ދާންދަ އެކޮއެގެ އާމިނައްތަ ތަރި އޯލަ ތަރި. އޭ، މިހާރު މާ ހަވީރު ވެއްޖެ. އިރުއޮއްސެންވާއިރަށް ވާނެ ފެންވަރަން. މަޣްރިބް ނަމާދަށް ދާނީ ކުޑަމިސްކިތަށް ދޯ؟